시청자 여러분 안녕하십니까? 최근 공동주택의 고질적인 문제인 층간소음에 대한 관심이 뜨겁습니다. 오늘 저희는 이 분야의 전문성을 갖춘 방음법인 데시벨 김석은 대표님을 모시고 심층 대화를 나눠보겠습니다. 김석은 대표님, 바쁘신 와중에 자리해 주셔서 감사합니다. 네, 안녕하세요. 방음법인 데시벨 대표 김석은입니다. 대표님의 회사, 방음법인 데시벨이 추구하는 핵심 방향은 무엇인가요? 고객들에게 궁극적으로 어떤 가치를 제공하고자 하시나요? 저희는 고객들의 거주 공간에서 발생하는 모든 소음과 진동 문제를 해결하여 평온한 일상을 찾아드리는 것을 최우선 목표로 하고 있습니다. 모든 소음과 진동이 핵심이군요. 그렇다면 그 모든 문제를 해결하기 위해 방음법인 데시벨이 수행하는 구체적인 업무 분야는 어떻게 되나요? 시청자들의 이해를 돕기 위해 설명 부탁드립니다. 저희 업무는 크게 소음 진단, 방음 시공, 기술 자문, 그리고 층간소음 모범단지 인증 컨설팅으로 나뉩니다. 시공 분야만 보더라도 층간소음, 엘리베이터 진동소음, 수격현상 해결 등 매우 광범위합니다. 놀랍습니다. 특히 진동 문제까지 다루신다는 점이 인상적인데요. 다른 방음 시공 회사와 차별화되는 가장 큰 경쟁력은 무엇이라고 보시나요? 가장 큰 차이점은 전문 자격 보유입니다. 저희는 소음 진동 기사, 층간소음 관리사 1급, 탐정 소음 분야 자격을 보유하고 있습니다. 이를 바탕으로 소음뿐만 아니라 진동 문제 해결에 대한 전문성을 갖추고 기술적으로 접근합니다. 자격증을 통한 전문성 확보는 신뢰도를 높이는 중요한 요소 같습니다. 그리고 또 한 가지, 고객 만족을 위한 원스톱 서비스도 제공하신다고 들었습니다. 이 부분에 대해 설명 부탁드립니다. 저희는 소음 측정부터 시공, 도배, 입주 청소, 안전 점검까지 모든 과정을 저희가 책임지는 원스톱 서비스를 제공하여 고객님들의 번거로움을 최소화하고 있습니다. 전문성과 원스톱 서비스가 방음법인 데시벨만의 확고한 강점이라는 점을 확인했습니다. 마지막으로 시청자분들과 예비 고객분들께 드리고 싶은 말씀이 있다면 부탁드립니다. 고객님들의 소음 진동 문제를 해결함으로써 결과적으로 재산 가치를 지켜드린다는 생각으로 최선을 다하고 있습니다. 많은 관심과 성원 부탁드립니다. 오늘 방음법인 데시벨 김석은 대표님과 함께했습니다. 귀한 시간 내주셔서 감사합니다. 시청자 여러분도 평온한 일상을 되찾으시길 바랍니다. 고맙습니다.